আশেপাশে ইল্লে বাড়ি ঘরে মিলাদ শুরু অইলে মা বইনর হতা বাড়ি যায়গই। আঁরার বাড়ি ঘরে যুদি আঁরা আতিক্কে মিলাদত যাই, এনে তো দেশে দেশে ঘুরন তাই। আতিক্কে যুদি অয়, ওরে তোরা ইতারে ফাইয়স দে বড় গম অইয়ে। জাহাঙ্গীররে কেনে ফালি? বড় ভালা লাগে। ইতার ওয়াজ বড় খোয়াইশা লাগে। তোরা ইতারে কেনে ফালি বুলি হই। অ, তোরা কেনে ইতারে দর দি ফেলালি, ওরে তোরা ফান-টান ন হর ফাল্লা। ইন্দা আঁর ওয়াজ হইতে হইতে, তুই তারা মিলাদ যেত্তে ফরার, চা এক কাপ বিস্কুট দুইয়ান আনি দিয়ে, গুন ভাই আস্তে আস্তে ফেডত হামাই দিয়ে। ফানও এগ্গুয়া আনি দিয়ে, ফান আনি দিয়ে। ফান ইবা আঁর দিকে চোক্কাত আত গলাই ন ধরি ইবারে খুইল্লে, হদে ওরে তোরা আদা-টাদা ন হর ফাল্লা। ইবা বড় দকলা মাইফোয়া বা এনে লাগে। আদা এক্কান আনি দিয়ে, আদা এক্কান আনি দিয়ে, ইবার আস্তে গরি ভাই গালত হামাইল্লে, এডে ন চাবার, এডে লাগে দে জাগা আছে তো। হামালিয়েরে, হদে ওরে আজিয়ে আঁর সালাউদ্দিনর বউ কিরগে হইতে নি, ইয়া গেইয়ে গই দে ফুতর বউর গফত। আইস্যে দে আঁর ওয়াজ হুইনতো, ইয়া ইবার ওয়াজ শুরু গরি দিয়ে। ইতারার অখনো বাতাস ইবা ফেইনি স্যার। এক্কা খবর লও না। ওই, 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 ও বা। আল্লাহ বুঝিবার তৌফিক দও। আইয়ন, কি বুঝাইতাম চাইলাম? তইলে জিনের বাদশাত্তে ডর গেল না? চারগো বড় বড় জিনরে হোয়া শুরু গইল্লো। তোয়াইসা, তোয়াইসা। বড় পীর বেনজির তুম পে দিল কুরবান হ্যায়, মাহবুবে সুবহান হ্যায় তুম, ইয়ে মেরা ঈমান হ্যায়। আসসালাম। সালাতুন ইয়া। عشق کی سحر جو متنے کو گزارا، عشق کی سحر جو متنے کو گزارا، دلیل نہیں ان کو نہ ملا یہ سہارا۔ دربار نبی جی پہ میری سر کو جھکاوو، میں زندگی میں ایک بار مدینہ جاوو، میں زندگی میں ایک بار۔ کبھی لوٹ نہ آؤں، کبھی لوٹ نہ آؤں، میں زندگی میں ایک بار مدینہ جاوو۔ সালাতুন ইয়া। گھر بار بھی اور ساری دنیا کو چھوڑ کر، گھر بار بھی اور ساری دنیا کو چھوڑ کر، غلبہ حسینوں سے میری مہر مہر کرو، دربار نبی جی پہ میری سر کو جھکاوو، میں زندگی میں ایک بار مدینہ جاوو، میں زندگی میں ایک بار مدینہ جاوو، کبھی لوٹ نہ آؤں، میں زندگی میں ایک بار مدینہ جاوو۔ সালাতুন ইয়া। জিন চারগো। চোখ বন্ধ গর। ইরাকের জবিনর কোনাখাইঞ্জি ইবার ফোয়া তোয়াইসা। বড়পীর সাব হুজুর, আঁর অস্তিত্ব লারি ফেলাইবো। ডরার না? চোররে ফাইয়ে দে আবদাল গরি কি দে না? جی چور پر ہو چور کی نظر کرم اٹھیے، ابدال ان کو کر دیا پیران پیر نے۔ আরো জোরে হঅ না। আইয়ন, চাইরুয়া জিন চোখ বন্ধ করে সারা বগদাদ আগাগোড়া ঘুরে দেখলেন, কোথাও ওনার ছেলেকে দেখা যাচ্ছে না। কোনাখাইঞ্জি তো? জিনের বাদশা তো ছইট্টা গেইয়ে গই। এই ফোয়া হাজির গরি ন দিলে, বড়পীর সাব হুজুর নারাজ অইলে আঁই শেষ। কারণ ইয়ান বিচার হডে উইট্টে? গাউছে পাকের। আর চাইরজন বড় বড় জিন ডাকিল, বড় মুহাক্কেক জিন, বড় গরি এস্তেখারা গরি গোডা পৃথিবী জরিপ চালাইত থাইকতো। চাইরোজনরে হদ্দে, গোডা পৃথিবী জরিপ চালা, ইবার ফোয়া হডে গেইয়ে চা। ওই চাইরোজন জিন চোখ বন্ধ করে আগাগোড়া সারা পৃথিবী জরিপ চালাইতে লাগলেন। জরিপ চালাই দেখের দে ইবার ফোয়া ইবা লই আইস্যে দে চীন দেশত। চীন দেশত আনি গাছতলে বোয়াইয়েরে উগ্গা জিনে ফোয়া ইবারে আস্তে আস্তে ডর লাগার। দেখেন না? জিনঅল লাই দূরে কাছে নাই, টানর চড়ে লই যাইত্তারে। ওবা বাদশা আবু জাফর দেখির, ইবারে গাছতলে বোয়াইয়েরে কি লাগার। এই মুহূর্তত ইবা বগদাদের জিন ন, ইবা চীন দেশের জিন। জিন উদ্দা, ফোয়া উদ্দা এই মুহূর্তত আঁর সামনে হাজির গর, জিনল্লা হনো ব্যাপার ন। শক্ত জিন দিয়েরে, ওয়ারে ওয়ারে ফোয়া উদ্দা জিন উদ্দা হাজির গইল্লো। ওবা, ইবা তোঁয়ার ফোয়া না? হদ্দে অয়। বাফে ফোয়ারে বেড়াই ধইল্লো। ওবা, গাউসে পাক বড় পীর সাব হুজুরর মুরিদান, তোঁয়ার চোগের সামনে আঁই এই জিনটাকে কতল গরি, ইবারে আঁই কতল গরি তোঁয়ার চোগের সামনে। খবরদার, বগদাদর হনো জিনে তোঁয়ার ফোয়া ন নে ইয়ান হই দিবা, গাউসে পাকের আতত তোঁয়ার ফোয়া উয়া তুলি দিবা, আর আঁই জিনের বাদশা আবু জাফরর উগ্গা সালাম গাউসে পাকের দরবারত ফোঁছাই দিবা। এত্তর গাউসে পাক আঁরার নসিবে ধরগি দে। লাখ লাখ মুরিদান, লাখ লাখ ভক্ত অল ওয়াজত আইস্তো। অনা জুরান না? ওয়াজ হাঁসাই, এন্ডে তবরুকি গরিবো। বিরিয়ানি গরিবো না? তইলে তো কোয়াল সাফ অইবো, ইন্দি লই যাইয়ো না। ভাত উন দেইলে তো মন খুশি লাগে। কোনাত কে ফেলাই লেইক্কো। কি কও? প্রয়োজনে ওয়াজ যাইবো গই দে না, ভাত যাইত ফারিবো না? না অইলে অপেক্ষা গরো না, হই দি। আল্লায় কবুল গরক, আমিন কও না। এইয়ন গাউসে পাকের মাহফিলত লক্ষ লক্ষ মানুষ। হঠাৎ গরি মাঠের বিচখানে উগ্গা মানুষত্তে ফাইখানা ধরি গিয়ে, স্বাভাবিক অইত ফারে। কও না? ফেশাবে ধরিবো, হাজত অইবো। ফাইখানা ধরি গিয়ে গই। হায়, ইবা হদ্দে ইক্কা গেলে হরে চুর অইবো, ইক্কা গেলে অইবো, মানুষ বেগ্গুন দে। চাইরো মিক্কা হডে যাইয়ুম। ও গাউসে পাক, অনে তো আল্লার অলি, অনে তো চোখ বন্ধ গইল্লে গোডা জগৎ দেখো। এক্কান আঁই মুসিবতত বাজি দে কিনি আঁর খবর ল, নইলে আঁই বেইজ্জত অই যাইয়ুম গই। উচ্চ স্বরে কও সুবহান। আহা, আল্লার অলি অল দেখে না? কও না? এ বাবা মুসন অলিয়ে কিয়ত গরি বাইস্যে দে? আছে না? আচ্ছা, ফাত্তরর কাম অইলদে ডুফি যন। কও না? ফাত্তরর কাম? শুধু আরব সাগরত্তুন এ বাবা মুসন অলিয়েরে ভাসাই লই আইস্যে দে। এ ফাত্তর ইয়ানরে যুদি আঁই যাইয়েরে হই, ও বা মুসন অলিয়েরে ভাসাইয়ে দে ফাত্তর, আঁই জাহাঙ্গীর হুজুর, ওয়াজ কালামে বড় ভালা গরি, আঁরে এক্কানা কর্ণফুলিত ভাসো না। হারে যুদি হই, ফাত্তররে, ফাত্তরে হদ্দে হুজুর অনরে দেইক্যি দে লুভ আই উইট্যে, আঁড়ো না। ফাত্তর উদ্দা লইয়েরে যুদি কর্ণফুলিত আই যাই গই, ও বা হুজুর উডো, আতিক্কে ফরি টরি যাইবা, বানো উগ্গা দি ফেলো না। তার মানি জানাজা ছাড়া জারি গরি দিয়ে। আচ্ছা, খেয়াল গরি নি? উডনর সম্ভাবনা আছে না? আহা, কারণ আঁই এদ্দুর যোগ্য ন। মাল্লাহুল মাওলা ফালাহুল কুল। যিবা মওলার আতত কবুল অই গিয়ে গই, মওলার জবিন ইয়ান ইবার লাই আতত তার লই থাকি গিয়ে গই। ঠিক না? আহা। উইবার ফাইখানা ধরগি, ফাইখানা ধরনে, গাউসে পাক আঁরে এক্কানা নজর দঅ। ইয়ান হুজুরত্তুন মালুম অই গিয়ে গই, উচ্চ স্বরে কও সুবহান। আহা। হুজুরের চাদর মোবারক আস্তে গরি মেলা মাইল্লো। যাইয়েরে ইবার মাথার উদ্দি চাদর ইয়ান। ইবা তো ভাই, এই ফোয়াগুন এত মাতে, উন এলাকার মেম্বার না, তুই এত মাতর কা? ইক্কা যাই থাক। ওই, ফরগে না? ইবা হন জঙ্গলত উইট্যে ইবা হই ন ফারে। আর ফাইখানা ধইল্লে মাইনষে বাঘরে ন ডরা। এই যে খেয়াল গরেন নি? ফাইখানা ধইল্লে, ফাইখানা গরলে বেশি সময় দোয়া ফরা ফরে তো। কও না? মসজিদত গরলে তো যাইলে দোয়া। মসজিদত হন ঠ্যাং দি গরলো? ডাইন ফা। ফাইখানা? জোরে হঅ না। মসজিদত? ফায়খানা? এনে ফায়খানাত অইলে ফাঁর হতা খিয়াল থাকে না? আঁই শহরত দেইক্যি দে ফাঁ তো দূরর হতা, টেবত ফানি আছে না নাই হবর ন লদে। এনে ফায়খানাত গেলে বলে চিল্লার দে ফানি হডে রে। কি কদম টদম? কি কদম টদম? ফানি আছে নি ইয়ান উদ্দা হবর ন লদে। ওদিনে দোহাজারী বাজারত এক্কান মাহফিল, বাজারত, বাজার কমিটি ফরার দে। মাহফিলত গেইয়্যে ভাই। ইন্দি কেন্দ্রীয় মসজিদ এক্কান আছে, ইয়ানত এশারর নামাজ ফইত্তাম গল্লই। আঁরা তো বক্তা মানুষ তো আগাগোড়া চোখ চারিমিক্যা। এনে ফেশাব গইত্তাম বইস্যি দে, এক্কান আশ্চর্য জিনিস দেখির। ইয়ান কি হইত্তারে না? দেই দে বদানার গলাত লশি বাইন্দে। তো বদানারে ডাকি ফুছার লইদ্দে, অ বদানা, তোরে বাইন্দে কা? তো বদানা হদ্দে, হুজুর, আঁই যেদিন আইস্যি এদিন কমিটিরে উনাই দি, বাঁধিলে বান, ন বাঁধিলে হডে যাগি তুয়াইয়ে বাতি ন। উগ্গা 10 টিক্যা বদানা ফইয্যন্ত খোদার ঘরত্তুন লেখাই ন ফাদ্দে। বদানার গলাত কি বাঁধা ফইরগে? এগুন দরকারি হতা, খিয়াল গরিবো। বইয়ো বাজে। উগ্গা 10 টিক্যা বদানাত ফইয্যন্ত এত সিটিং অল। খোদার ঘরত্তুন ফইয্যন্ত হাই ফেলাত্তে। একবার মাইজভান্ডার গেইয়্যি ভাই, ওরসর টাইমত। এনে যাই, আঁই ওরসত হম যাই, আঁই ঠেলাঠেলি বাতাস গই। মাইজভান্ডারত গেইয়্যি রে ভাই, এন ঠেলাঠেলিত বাজ্যি দে। আঁর ফুতাইন আঁর জেফেগুন হইল্লা তাই হইত ফাইত্তাম ন। টিয়া তো লইয়্যে লইয়্যে আঁর দরকারি কাগজ ফত্তর এগুন দেখাই ফেলাইয়্যে। এগুন হবর ফাইদ্দে হঁত্তে, চা খাইতাম বইস্যি দে জেফত আত দি দে। হইল্লা গরি আঁর ফুতাইন তাই হইত ফাইত্তাম ন। চার দোয়ানওয়ালা হদ্দে, হুজুর, নাই দে না? হদ্দে আঁই বুঝি ফেলাই। দিয়া ফইত্তো ন। তা হদ্দে দিয়া ন ফইল্লো ভাই, একবার মাথা গরম অই গেইয়ে গই। দেই দে জেফত আর টিয়া নাই, হদ্দে হটা বাজে চাইয়্যে না। এইল্লা ঘড়ি চাই দে, দেই দে আঁর ফুতাইন ঘড়ি ইবা খুলিল কেনে, আধা ঘন্টা চিন্তা গরি। এইল্লা আবার ঘড়ি ইবা ইতে খাইল কেনে? আতো খাই ফেলাইয়্যে। জেফও খাই ফেলাইয়্যে ভাই। উন ফইল্যা জিয়ারত গইত্তাম গল্লই দে, এত্তে তো জুতাগুন লাই ফুরাই লই গেইয়ে গই। ইয়ানর হতা আর কিল্লা হইতাম। একবারে ক্লিয়ার গরি দিল। হত সিটিং অল স্যার। এন্ডে হদু আঁড়ে দ ভাই। আঁরার গাজী আব্দুস সালামরে চিনো না মালিয়ারার? আব্দুস সালাম হুজুর। ইবা আঁরা বাদ দেইতে, ইবা আঁরা ফরাই তো খালা বলো। আঁরা, ও জাহাঙ্গীর, আঁই হইদি কি হুজুর? হদ্দে ও জাহাঙ্গীর, আঁই ঘুম ন যাই। তা হইদি হুজুর অই দেখি। হদ্দে আঁই ঘুম টুম ন যাই, তুই? হদ্দে আঁর সামনে জেফ ইবা নাই দে। হদ্দে আঁই হডে আছিলাম, জেফ ইবা আঁর ফুতাইন হাডিল হত্তে। আঁই হইদি হুজুর চিন্তা ন গরিবো, আঁরগান বয়ান দিলে তোঁয়াত্তে জানাজা ছাড়া কবরত যা। সবর ধরো। কেন আত-ফাতল মানুষ অল। এন্ড আঁডের, একবার ট্রেনিং লইতে জিন্দেগিত উইস্যে মরা ফরিবো না। নাবিলে হর দ। হুজুরে হদ্দে আঁই হডে আছিলাম, আঁর জেফ হডে গেল। আঁই ঘুমত ন যাই। আল্লাহ হেদায়েত গরক। আমিন কও না। হম বিরক্তি লাগাননি হনো? দরকারি জিনিস। আহা, উবেত্তি কি ধরি হইলাম দে? ওয়াজ কি আর লাইক্কো আবার? আহা। তাড়াতাড়ি। চাদর মোবারক মেলা মাইল্লো। মাথার উদ্দি যাই যাইতে ফছিল। ইবা হন জঙ্গলত উইট্টে ইবা হই ন ফারে। তবুও যা ঢালা ফরে ঢালি দি, ছাড়া ফরে ছাড়ি দি। এহন দে ছরার ফানি লামের, ইন্দিত্তুন এক্কানা গরি উজু। উজু বানাই, চিন্তা গরের, ও গাউছে পাক, হন জঙ্গলত লই আইলে, ইবা সীতাকুণ্ডর ফার না দিয়াঙ্গর ফার? আঁই হডে আইলাম, আঁই যাইয়ুম কেনে? আহা, গাউছে পাকে হদ্দে ইতাত্তুন চাদ্দরগান তুলি ফেলা। এইল্লা গরি টান মাইরগে দে, দেখে দে উজুর ফানি আতত আর মুখত লাই লইয়ে। ডাক দি একজনে হদ্দে, তুই হডে গেইয়্যিস দে? হদ্দে তোরে বুঝাইলে উন 4 দিন লাইবো। এহন জঙ্গলত গিয়ে কুন্দি গিয়ে হইতে। তোরে দুয়া বুঝাইতে তেমনি হডে গিয়ে। ইবা হদ্দে কিরে? আঁই ফায়খানা গইত্তাম বইস্যিলাম দে, এত আর এক বোঝা। হাতে চাইর ফাঁচখান দোয়ানর এবং গুদামর চাবি এক কিনা দি রাক্কিলাম। এহন তো উন ফেলাই আই গেইয়্যি গই। ইয়া আগুনত্তুন মুসিবত তুই বেবার গিয়া। হউয়া তালা ভাঙা ফরিবো। ও গাউছে পাক, আঁরে হন জঙ্গলত লই গেলা? আর চাবি। এদুয়া চাইর ফাঁচখান দোয়ানের। আহা, বয়ান শেষ অইয়ে, মাহফিল শেষ অইলো। ওই ভক্ত ইবা দুঁইত্তে দুঁইত্তে হুজুরে গাউসে সাকালাইন আব্দুল কাদের জিলানীর হুজরা মোবারকাত ঢুকলেন। কিরুবা, কি অইয়ে? হদ্দে হুজুর, এক্কান মুসিবত অইয়ে। আঁর এহন বারর লগে হইত ফাইত্তাম ন। আঁই ফায়খানা গইত্তাম বসি দে, আঁর উগ্গো চাবির জাপ্পা ফেলাই আইস্যি সারা। যিবা লই যাইত্তারে, ইবা বিয়া গরিত্তারে। হেই মুরিদান, ইবার এক্কানা চাদরগান আবার জাফাই দো, ইবা জিনিসসান লই আইয়ো। আবার তরাতরি চাদর মোবারকখান জাফানর উয়ারে উয়ারে দেখো না, হদ্দে দেখো দে হুজুর, লই ফেলাই আতত ইবা। আল্লাহু আকবার। আল্লাহর অলি অলর সোহবত ইয়ান বড় ডঁর জিনিস। একবার যুদি ফঅদে অয়, তকদির ইয়ান ফরিবর্তন অই যাইবো গই। ওয়াজ শেষ, এই আরেক্কান ওয়াজ। হযরত কেবলা গাউসুল আজম মাইজভান্ডারী। ইবা যেত্তে আরব শহরত্তুন আইস্যিল, ইবা তো আওলাদে রসুল। এত্তে নারাজ ছানি দি ঘর চাইতো। কি ছানি? এউন তো এহন বর্তমান কিয়াতে তাইলে ফ্যাশন হিসেবে তাইবো দে। হঅ না। এহন তাইলে তাইবো দে। ওই আবার বাঁশখালী যো আঁরা যাই দেইক্যা দেখি। কিছু আছে কিছু। হযরত কেবলা ঘর এক্কান বাঁধি, ইবাত এক্কান চেয়ার আছিল বলে। ইয়ানত বই বই বাদ দি উজকুরুল্লাহ, আল্লাহর জিকির গরের। ইবার আগাগোড়া শরীর লইত্তো বলে। হাসবি রব্বি জাল্লাল্লাহ, মা ফি কলবি নূর মুহাম্মদ ইল্লাল্লাহ, হাসবি রব্বি। আরে মক্কায়ে মদিনা তুই, বোগদাদে আজমিরে তুই, মক্কায়ে মদিনা তুই, বোগদাদে আজমিরে তুই, লা ইলাহা। হাসবি রব্বি জাল্লাল্লাহ, নূর মোহাম্মদ। আমার খাজা বাবা মাওলানা, আরজি কবুল করো না। খাজা বাবা মাওলানা, লা ইলাহা ইল্লাল্লাহ, হাসবি রব্বি জাল্লাল্লাহ। আমার হযরত কেবলা মাওলানা, আরজি কবুল করো না। হযরত কেবলা মাওলানা, লা ইলাহা ইল্লাল্লাহ, হাসবি রব্বি জাল্লাল্লাহ, মা ফি কলবি নূর মুহাম্মদ। লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর, বড় গরি হঅ, সাল্লাল্লাহু। আল্লাহ আঁরা বেগ্গুনরে কবুল গরক। শান্তি লাননি? ওয়াজ শেষ, এইয়ান হতা। তইলে হযরত কেবলা আইয়েরে হাজির অইয়ে। আল্লাহ কবুল গরক, আমিন হঅ না। উগ্গা বউ, বউ এক্কানা হযরত কেবলার ভক্ত আছিল। জামাইরে হদ্দে আইয়ো, হযরত কেবলার হাছে যাই। হদ্দে তুঁই তো আল্লাহর কাবা শরীফত যাইবা, হজত যাইবা যেত্তে এক্কানা হুজুররে মাতাই আইয়ো। আরো এক্কানা সহি সালামত আঁর নবী কবুল গরিবো। জামাইরে লইয়েরে হজত গেইয়ে। দুনুজনে যাই হুজুররে সালাম দিল। হুজুর, আঁর স্বামীও হজত যাইবো। এক্কানা দোয়া গরি দন, সহি সালামতে যেন ফেরত আইত্তারে মতো সুন্দর গরি। হযরত কেবলা বলে তাঁইরে দোয়া গরেদ্দে, হদ্দে আল্লাহর কাবা শরীফ তোয়াফ গরার ফরে আঁর রসুলর রওজাত বেশি বেশি গরি আঁর নবীরে সালাম দিবা। রসুলরে বেশি বেশি গরি সালাম দিলে রসুলর লই সম্পর্ক বাড়ি যায়। আর যেত্তে বলে হযরত কেবলা জামাইর ফিডর উদ্দি দিয়ে, ইবা এত ভক্ত ন আছিল। ইবাত্তে বলে আগাগোড়া শরীলত জিকির শুরু অই গিয়ে। হদ্দে হুজুর, অনর আত বাইজ্জে দে, আঁই মন ফাতল অই গিয়ে গই। আঁত্তু যুদি ফইসা কড়ি থাইকতো, আঁই অনরে হজত লই যাইতাম। হনে হদ্দে? হযরত কেবলা মিডে মিডে আঁসের। হদ্দে ইতে আঁরে চিনিত ন ফারে, আঁই জোহরর নুয়াজ বাংলাদেশত ফইল্লে আসরর নুয়াজ মদিনা ফরি দিতে হইত ন ফারে। আচ্ছা যাক, মহব্বত দেখাই দিয়েন কবুল অইয়ে। এত্তে এহন তো হজত গেলে ব্যাগ দে। কাফেলাত্তুন কি দে? উগ্গো ছোড দে, উগ্গো বড় দে, ব্যাগ দে। এত্তে যার যার গাঁঠি তেতে বাঁধা ফইত্তো দে। যার যার গাঁঠি তাতে বাঁধা ফইত্তো। এন্ডে যা, টিঁয়া ফইসা, আসুন, ফাসুন, বিয়াগ্গুন হডে? ফানি ফথে যাইতো তো। হঅ না? ইবা হজত গেইয়ে ভাই, বউও বর মহব্বত গরি, টিঁয়া ফইসা জোগাড় জাগার গরি, বেত্তো যা আছিল এগুন দিয়েরে ফাটাই দিল দে হডে? হজত গেইয়ে রে ভাই। মক্কার কাবা শরীফর তোয়াফ শেষ অইয়ে। খাস কামর ফরে মদিনা শরীফত আইস্যে। মদিনা শরীফত 7-8 দিন থাকার ফরে মন্নানো ফাতল অইয়ে। হঠাৎ গরি ও ভাই হলে বেকলে ইবার গাঁঠি যিবা আছিল ইবা আজি গেইয়ে গই। গাঁঠি যিবা আছিল, ইবার টিঁয়া ফইসা সসম্বল হসুর বিয়াগ্গুন হডে? এডে এক্কান হেকমত আছে। হজ শেষ অনর বাদদি আর ফরান ন টিগে। কিয়া হইত্তারো নি? হজ শেষ অই গেলে আর ফরান ন টিগে, মন উডি দেখি দি হডে আইবার লাই। কিয়া হইত্তারো নি? ইয়ান এক্কান হেকমত, আঁই ভাবি চাই তো। এডে থাইকতো চার, আই যাইতো কা মন উডিল। কারণ নবীয়ে মন তুলি ফেলাই দে, মন যদি লাই দিতো, বেগ্গুন মদিনা শরীফ লাই থাইকতো, বাদ বাকি মানুষ যাইয়েরে জাগা ন ফাইতো। ইয়ান আবার আঁর আকলে ধরগি দে। ইয়াল্লাই মন তুলি দিয়ে দে, বেগ্গুনরে দুঁরাই দিয়ে দে, আরগুনরে সুযোগ দিবে যাই। বুঝত আইস্যে না? ইবা আজি গেইয়ে দেখি। আরে টিঁয়া ফইসা, হসুর, বেগ্গুন হডে? হসপত্তর। আরে বেন কান্দা কান্দের দে। আরে খোদা, ও রসুল, সব গিলিলে তিরাইন মইত্তো নু। এহন আঁরে মাইনষে টিঁয়া দিলে হত দিবো, আঁর আসল জিনিস গেইয়ে গই, হত কিছু আছিল আঁর গাট্টির ভিতর। রসুলর রওজাত যাই যাইয়েরে কিরের? কান্দের, আঁর গাট্টি হডে ফাইয়ুম? আঁর কেন অইবো, আঁর উফায় কেন অইবো? আঁর কেনে যাইয়ুম, হইল্লে অইবো, কেন অইবো, কেন অইবো? ইবার চিন্তা ইবার ফরান যা। এইল্লা চিন্তা গইত্তে গইত্তে হঠাৎ গরি রসুলর রওজাত কাইনতে কাইনতে দেখের দে তার ফাশদি হযরত কেবলা আঁর রসুলরে সালাম দের। কিরে? আঁর হুজুর হত্তুন আই গেল গই? এইল্লা হুজুর আইবো জাইনলে তো আইবার রুয়ার আইস্তাম। হুজুর, হুজুর। হযরত কেবলা হদ্দে, আগে মাথা দিবে মাথা। এডে যেডে বাত্তি জ্বলে, এডে মোমবাত্তি লই মস্কাই ন গরিস। যেডে বড় বাত্তি জ্বলে, এডে মোমবাত্তি লই। আঁর নবী অইলদে সিরাজুম মুনির, গোডা পৃথিবীর বাতি। হতন বাদে ইবা দোয়া খায়ের অইয়ে। আস্তে আস্তে ধরিয়েরে ইবারে হেরমর বাআদ্দি বার গইর্গে। সমস্যা কি? হ হুজুর, আঁর গাঁট্টিগো আঁরাই গেইয়ে, কদমত ফরি গেইয়ে। আঁর গাঁট্টিগো আঁরাই গেইয়ে, আঁই অনত্তুন দোয়ার লাই গেলাম। এহন আঁত্তে বাড়িত যাইবার টাইম অইয়ে, এহন আঁই কেন গরিগুম, হইল্লা গরিগুম, আঁত্তে গাঁট্টির মইধ্যে সমস্ত জিনিস ফাতি, হসপত্তর বিয়াক এডে। হুজুর, আঁর গাট্টিগো কেন অইবো দে, হইল্লা অইবো দে, ইবা বলে থামাইন ন ফারের। হুজুর, আঁর গাট্টিগো ফাইম এক্কান সইট। তরাতরি হুজুর, আঁর গাট্টি। হদ্দে, তুই যেভাবে হোয়া শুরু গইর্গোস, যেন তোর গাট্টি আঁই লই ফেলাই ফান। তুই থামসুন, আস্তে আস্তে। তোর গাট্টির ব্যাপারে আঁরে যেত্তে ফাইয়্যে সমাধান তেক্কান অইবো। সুবহানাল্লাহ, হঅ না। হযরত কেবলাত্তে বলে উগ্গো থলি আছিল। আতগান লাই চাইরগো হাজুর দিল। হবো। হদ্দে, চাইরুয়া হাজুর খা, এক্কানা গরি জমজমর ফানি খা। তারফর মন শান্তি অইবো। ইবা আইস্যে, চাইরুয়া হাজুর খাইয়্যে, ফানিও খাইয়্যে। হদ্দে, হুজুর, অনর থইলাত মনে হয় আরো আছে ফান ফান হাজুর। হদ্দে, না, আর দিতাম ন, এই চাইরুয়া। হদ্দে, কিয়া? হদ্দে, আঁর নবীরে মহব্বত গইত্তো দে খলিফা আছিল দে চাইরজন। হজন? হাজুর দি দে হউয়ো? চাইরগুয়ো। আবার মাজহাবর ইমাম অইলদে হউয়ো? হাজুর দি দে হউয়ো? হদ্দে, আল্লাহর আরশে আজিমর নিশান বানাই দে চাইরখান এডে। হাজুর দি দে হউয়ো? চাইরগুয়ো। ময়দানে মাহাশরত আল্লায় বলে নিশান গরিবো দে চাইর কোনাত। হউয়ো? আল্লাহর খানায়ে কাবা যেদ্দুর আছিল, খাতিমে কাবা বাদ দিয়েরে, বাদ বাকি কোনা বানাই ফেলিল দে কোয়ান? হাজুর দিলে হউয়ো? হদ্দে, তুই আর হাজুর আর লবি নে? হদ্দে, দিলেও লইতাম ন। বুঝো তাই গেই। তার মানে এই হাজুর চাইরুয়াত হেকমত আছে। সুবহানাল্লাহ হঅ না। হুজুর, আঁর গাট্টি। হদে আইজো গাট্টি হর দে। খাইয়ো সবার থিয়াইয়ো না। কি গরিত্তারি চাইয়ো না। হযরত কেবলা হদ্দে, হাম বেক শেষ অইয়ে না? আর মাতাইবার সুযোগ আছে না? রসুলরে আর মাতাবি না? হদ্দে না হুজুর, আঁর যা অইয়ে অইয়ে, আঁর অজ শেষ অইয়ে। এহন বাড়িত যাইবার খিয়াল। কেন গরিত্তারি? হযরত কেবলা হদ্দে, এক্কান হাম গর। ফুগু উজু চাই থাক। হুইক্কা উজু? আঁরা ফছিমে ফুগে ন? ফুগু উজু চাই লইয়ে। কিছু দেহন না? হদ্দে হুজুর, এক টিলর উদ্দি চেরাগ উগ্গা জ্বলের। সুবহানাল্লাহ। কি? চেরাগ। অনার জুরার ফাল্লা। চেরাগ। কি জ্বলের দে? হযরত কেবলা হদ্দে, এক্কান হাম গর। আফাতত আঁডি আঁডি চেরাগ এড্ডে হর যা। কি গরিত্তারে আশা গরি ইন্দি, এক্কান রেজাল্ট ফাই ফেলাইবি। ইবা মনে মনে ঠার গিয়ে দে, হযরত কেবলার বন্ধু বান্ধব আছে, অথবা ফইসাআলা কেউ আছে, গাট্টির বদলে ইয়াত্তুন বেশ দিবো দে, দূর আশা ফাই ফেলাই। ইবার মনর কি ধারণা? হনো ফইসাআলা যুদি কেউর গেঁডির উদ্দি আত দিয়ে, ইতে তো আসমান লক ফাইয়ে ফান অইয়ে। ইতে হদ্দে আঁই তো নেতা অই গেই, এইসব। শুধু গেঁডিত কি দিয়ে দে? হাত দিয়ে দে। উইতে তাত কোঁর হাত দিয়ে, দিয়ে দে ইতে হই ন ফারে। তে হদ্দে বউতক্ষণ ঢুলাই লাক্কি, হতক্ষণ ইতারে বাজাইতে আইনি চাই। ইতে ইয়ান দি বউত হাম গরি ফেলাইতো চার। ইবা আইজকাল উগ্গা ছোড ফোয়ার লই মাতিত্তারে ন ভাই। ইতে হদ্দে chain of command আঁর লাইন বউত উরে। তোঁয়ারে ফোয়ানে মেডিত গাইতে 2 মিনিট লাইগতো ন। ঠিক নে? ঠিক অইলে নামাই থাকো। ইক্কা খেয়াল গরো। তইলে এগুন লই মাতিবার চেষ্টা নাই তো। ইবা এন উগ্গা জিনিস বুঝাই ফেলাইলাম ভাই। চেরাগ। এই যে হন নি? যা। হযরত কেবলা দোয়া গরি দিল। আঁডনত আছে। টার্গেট কি? এই যে হন নি? আঁইট্টে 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 আঁইট্টে, অ ভাই, গোডা রাইত আঁডের দে। শেষ পর্যায়ে বলে আধা মাইজ্জাত যাই সইদাত ফরি গেল। আরে আল্লাহ, হযরত কেবলা বুঝিত ন ফারে, আঁইও বুঝিত ন ফারি, ইবা তো ভূতের বাত্তি না। ইবা যত আঁডের এত কিচ্ছু বুঝি যার গই। হড়াই গেল গই, গোডা রাইত যার গই। চেরাগ তো তুয়াই ন ফাই, ইবা তো শুধু দুরনত আছে। ও হযরত কেবলা, আঁরে হড়ে বাজাই দিলা? এইল্লা গরি গরি হযরতর নাম ধরি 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 বলে কয়েক কদম দনে চেরাগ তের ঢাকত আই হাজির অই গিয়ে। চেরাগ চোখ বুলার। কিরে, ইয়ান তো আঁর ঘরত্তুন ঢুইক্কে লার। এইসব। উন তো আঁর ঘরে টুনি ঢুইক্কে লার। বউয়ে হদ্দে, টুনি ন, তুঁই ঘরত। ধ্যাৎ, আঁই মদিনা শরীফ। বউয়ে হদ্দে, খোদার সন দি, টিঁয়াগুন হড়ে লুকাইছি ইয়ান হ। মানুষ আইবার ভাই আরো 1.5 মাস আছে। হত নিশ্বাস। হত মিন্নত গরি আঁই দিয়ে দিলাম। আর এক বাজা বাইজ্জে না। জগতরে বিশ্ব জয় গরিত ফারিবা, ঘরত যাই আছাড় খাইবা দে। হড়ে লাইক্কস হ। হড়ে টিঁয়া ফেলালি। ধরো, আঁই মদিনা শরীফ। চেরাগ ন দেহন না? তো বউয়ে হদ্দে, তুই মদিনা শরীফ ভালা অইয়ে, আঁই হড়ে? তুই এনা মদিনা। হদ্দে আঁই তো চিন্তা গরি, তুই হড়ে আর আঁই হড়ে। আরো হযরত কেবলা চেরাগ ইবা ধরাই দিয়ে দে। হদ্দে আর এক মিছা মাতিলি নে। আঁই ফজরত যাইয়েরে হযরত কেবলারে মাতাই আইস্যি দে, হইদে স্বামী গই গই এক্কানা দোয়া গরো। ইবার নাম কিল্লাই বেইচ্চস দে? আহা, সুবহানাল্লাহ। বড় মজবুত খেলা চলের দে ন? সুবহানাল্লাহ হঅ না। ইতে হদ্দে মাইয়াফোয়া মানুষ, ইবারে আর বেশি বুঝন ঠিক অইতো ন। কারণ ইতে যত অত ফেঁসাই ফেলাইবো দে। মাইয়াফোয়া অলর আঁতরি বাইট্টা তো। হঅ না। ইয়াল্লাই রসুলে হদ্দে মনর হতা বিয়াগ্গুন বউরে উনাই ন ফেলাইস, কিছু ভিতরে লাই দিস। কারণ মাইয়াফোয়ার আঁতরি এক্কান লাতিয়ে যুদি বউরে মনর হতা হস, খবরদার, ও বউ, তোরে দুঃখ আইস্যে দে বুঝাই দে, খবরদার তুই ইয়ান কেউরে ন হইস। বউ হদ্দে ফজর ফাড়ে নি চাইলে অই দে না। তুই বাইক্কা হতা হদ্দে না, ফইল্যা ডেকচির মাজার ঠেলাত হই ফেলে, আজিয়া ফোয়ার বাফে আঁরে কি হই হই? আজিয়া আঁরে ফোয়ার বাফে কি হই হই? উতে লাইভ খাই ফেলে এক। এইল্লা ফজিলত আলা বউ আছে না নাই? তাইলে লুকুলি দোয়া লইবার তৌফিক দোক। আমিন হঅর। বাঁচি থাক। তো দুইও চলের কেতাব। কিভাবে আমিন গরি দোয়া লসা? ওবা, ইবা কি জিনিস? আল্লাহ হেদায়েত গরক, আমিন হঅ। ইবা হদ্দে বউঅল্লা আর বেশ মাতন না। ঠিক অইতো ন, ফজর গান অক। কমপক্ষে রেজাল্ট এক্কান বুঝিত এরকম তো বাংলাদেশত আছি না সৌদি আরবত আছি। ফজরর নামাজ দোয়া ফরি। আরে আল্লাহ, কি অবস্থা অইলো? জামাই বউ দুনুজন রওনা দিল হজরতর দরবারত, উচ্চস্বরে বলুন সুবহান। হজরত কেবলা বলে বাদ দি বার অইয়েরে, উজকুরুল্লাহ, আল্লাহর জিকির গরের। আল্লাহর অলি অলে সব সময় কলব ইয়ান জিন্দে। উন 24 ঘন্টা কিয়ত থাকে? জিকিরত। ইয়াল্লাই অনরাও বেশি বেশি গরি জিকির গরিবা, জিকিরর দ্বারা কলব ইয়ান জিন্দা অই যাইবো। দুনুজন কদমত ফইল্লো, সালাম দিল। হুজুর, ইবা আঁর স্বামী, টিঁয়াগুন হডে লুকাইয়ে ইয়ান্নান ফুছাল্লে ফেলাইল। উইতে হইবার সুযোগ দিয়ে রে। হডে গেল, কেন গরি গিয়ে দুয়ানু, টিঁয়াউন হডে লেইক্কে, ইয়ান্নান হই ফেলাইল যার। জামাইয়ে হদ্দে, তোরগুন শেষ গরার ফর আঁরে এক্কানা সুযোগ দেছ না। হুজুর, জামাইয়ে হদ্দে, আঁই অনরে মদিনা শরীফ, আঁর রসুলর রওজার ঢাকত দেইক্কি দে ন না? হদ্দে অয়। বউয়ে হদ্দে, হুজুর, অনত্তুন ফজরর দোয়া লই গিয়ে দে ন না? হদ্দে অয়। সুবহানাল্লাহ। এই ভক্ত মুরিদান অল, হবরদার, আল্লাহর অলি অলর ইবা সীমা জাগান নির্ধারণ ন গরিগো। যিবা অলি আল্লাহ, যিবা আল্লাহর বন্ধু অই গিয়ে গই, ইবার এক্কান কদম বাংলাদেশত থাইলে আর এক্কান কদম মদিনাত থাকে। অলি আল্লাহরে মানা ফরিবো। এন্ডে হনো সাহাবি ন আইয়ে, নবী ন আইয়ে, আইস্যে দে হন? আল্লাহর অলি অলরে যেত্তে মাথাত তুলি লাইবা, আঁরার ইজ্জতর দরজাও বাড়ি যাইবো গই। বাস। আল্লাহ আঁরা বেগ্গুনরে কবুল গরো। আঁরাও এক্কানা দোয়া গরিগো, অনরারেও দোয়া গরি, আর বিশেষ গরি দোয়া ন অইলে হাম গরিত ফাইত্তাম ন। দোয়া লাইবো। অনরার দোয়া সোহবত ন ফাইলে হাম অইতো ন। আঁর বদ্দা গেইল দে না আঁরে দাওয়াত দিবার লাই। হইলাম না? আঁর বদ্দা ইবা গেইয়ে দে। আঁর বদ্দারে হইদ্দে, মাইনষে এইল্লা ওয়াজ হুনি হুনি মহব্বত গরে দেরি। ইয়া আল্লাহর রহমত অনরার দোয়ায় প্রতিষ্ঠান হক্কানর, মাদ্রাসা হক্কানর। ইয়া চন্দনাইশর এন্ড এক্কান গরির। ইয়া বিশেষ গরি আনোয়ারাত এক্কান গরিবার লাই খিয়াল গর্গি। এক্কানা দোয়া গরো, একজনে জাগা এক্কান দিবো বুলি হই দিয়ে। অঁরে তো দুইজনে দি ফেলাইয়ে জাগা, প্রায় 2 কোটি টিঁয়ার অইবো। দেরি মাইনষে এইল্লা ওয়াজ হুনি হুনি আতিক্কে মহব্বত অইয়ে, একবারে দলিল গরি গরি দি যার গই। উন আঁর রসুলর সদকা আর। নইলে চাইর অল জাগার লাই মাইর ফিডা হা ন যার। এগুন দি দি যার গই দে, নিশ্চয় রসুলর বাতাস বাইজ্জে। এক্কানা দোয়া গরিগুন, আঁরা তো একালা ন, আঁর বদ্দারে হই। টিঁয়া হই দে, অ্যাডভান্স টিঁয়া যা দিবে। আঁই লাখো লাখো। আঁই আঁর বদ্দারে হই দে, দঅত দিতে লাইগ্গো। যা টিঁয়া দিবে মাদ্রাসার নামে দঅ। এক্কানা আঁর নবী খুশি অই যাইবো গই। রিসিপ্ট লই যঅ। অনরা এক্কানা দোয়া গরিগো। আল্লাহ যেন প্রতিষ্ঠানুন যেন গরি ফেলাইত ফারি মতো, ইয়ার এক্কান গর্গি। এক্কানত তো প্রায় ওই 60 লক্ষ টিঁয়া খরচ অইয়ে। ইয়া আর এক্কানত হাত বাজাইবার খিয়াল অইয়ে, এক্কানত ইয়া ছাদ দিয়ুম, বিম টিম অইয়ে, এক্কানা দোয়া গরিবা, যে যেদ্দুর ফারো এক্কানা সহযোগিতার হাত বাজাইবা। কেউত্তু তৌফিক থাইলে এক বস্তা সিমেন্টর ফইসা দিবা, আঁর নবী খুশি অই যাইবো গই। কেউত্তু 50, 100, 100 টিঁয়া দিবা। নবীয়ে হদ্দে বউ লই সমস্যা, ফোয়া লই সমস্যা, জাগা লই সমস্যা, মামলা মকদ্দমা লই সমস্যা। الصدقة ترد البلاء। আঁর রসুলে হদ্দে কিছু জাগার জিনিস সদকা গরো, সদকার দ্বারা বলা মুসিবত যাইবো গই। উগ্গা মাদ্রাসার ফোয়া যুদি এক্কান কবরস্থানর ঢাকদি আঁডি গেইয়ে দে অয়, 40 দিনর কবর আজাব মাফ অই যাইবো গই। আওলাদে রসুল তৈয়ব শাহ হুজুরে হইয়ে দে, হদ্দে میں نظر میں دیکھتا ہے، جامعہ کی برنڈہ میں پیارا رسول قدم لگا کر چلتا ہے۔ তৈয়ব শাহ হুজুরে হদ্দে, আঁই নিজর চোগে দেইক্কি দে, জামিয়ার বারান্দাত আল্লাহর রসুল আঁডেদ্দে। ইয়াল্লা মাদ্রাসাগুনত রসুলর বাতাস বাইজ্জে। ঠিক না, না? এক্কানা সহযোগিতার হাত বাড়াইবেন, সময় সুযোগ পাইলে কি এক্কানা সাহায্য গরিবেন, দিবেন। আঁরো আঁরো হদুয়া মাদ্রাসার কমিটির মানুষ থাকে, তাত্তে ভালা লাগে, দয়া লাগলে কিছু তারারে সাহায্য গরিবেন, আঁর নবী খুশি অই যাইবো গই। হযরতে বাদশা হারুনুর রশিদ, কি নাম কইলাম? হারুনুর রশিদ একদিন আঁডি যাদ্দে, দেখেদ্দে হদুয়া মাদ্রাসার ফোয়া, বাত্তি ন ফাদ্দে ফরিবার লাই। রাস্তার ভিতরে উগ্গা বাত্তি আছে দে, ইবাত আইয়েরে ঘেঁষাঘেঁষি গরি গরি ফোয়া অলে কিতাব মেলি মেলি ফরের। বাদশা হারুন রশিদ আতিক্কে লু ঘামি গিয়ে গই। আরে, ফোয়াগুন এলম শিখিবেল্লাই হডে আই গেল গই চা, বাত্তির অভাবে, এত তো অভাব। হাই গেই গই। বাদশা হারুন রশিদ বলে মাসের বেতন ফাইতো দে এদ্দুন আত্তক বেতন দিয়েরে ফোয়াগুনল্লাই বাত্তি কিনি দি ফেলাইয়ে। দঅনের উয়ারে উয়ারে তার ফরর রাইতত হায়াতের রসুল বাদশা হারুন রশিদরে ডাকি হদ্দে, ওই বাদশা হারুন রশিদ, জীবনত কি আমল গরি গেছি ইয়ান বড় ন, এই আমলর দিয়েরে আঁই রসুল বেশি খুশি অই গেই। তুই আল্লাহ কি এত দয়া মায়া লাইলে কিছু তারারে সাহায্য গরিবেন। এক বস্তা সিমেন্টর ফইসা অইলে দিবেন, ছাত্তান যেন দিয়েরে, ফরাউন যেন জারি গরি দিত ফারি মতো। একবার ন ফাইল্লে 10 টিয়া, 50 টিয়া দি সহযোগিতা গরিবেন। ফোয়াগুন হডে গেই গই আছে, এক্কানা যেদ্দুর ফারো তোঁয়ারা দিয়ো, আঁর নবী খুশি অই যাইবো গই। হত টিয়া হত মিক্কা যার গই। الصدقة ترد البلاء। আঁর নবী হদ্দে সদকার দ্বারা বলা মুসিবত যায় গই। কিয়ত্তে ভালা লাইলে এক্কানা তারারে কিছু সাহায্য দঅ। আঁর নবী খুশি অই যাইবো গই। আল্লাহ, মদিনার রসুল একবার যুদি নজরত ফরি যায় গই, তইলে তকদির ইয়ান ফরিবর্তন অই যাইবো গই। আমিন। ভাই উগ্গা দিয়ে ফাল্লা। আল্লাহ আঁর নবীর খুশবু গভীর রাইত, আল্লাহ আঁর রসুলর সদকা দি, আল্লাহ ভাই অকলর জীবনরে আলোকিত গরি দঅ। আমিন হঅ না বা। কিয়ত্তে ভালা লাইলে ইন্দি উগ্গা মানুষ উডিয়েরে লঅ না। এগুন আত বাড়াইলেও ফজিলত অইবো বা। সালাম। سے بچا لو یا نبی۔ غوث اعظم امام تو کا، غوث امام تو کا، ون کا جلوۂ شان قدرت۔ شمع بزم ہدایت۔ یا الہی صدقۂ اہل بیت رسول، اے سلامی آج جانا ہو قبول، مدینے کے۔ بے خود سلام۔ بلغ العلا بکمالہ، کشف الدجیٰ بجمالہ، حسنت جمیع۔ আরেক্কান তুলো। ভাই অল, মুরব্বি অল, ওয়াজ অই গেই গই, এহন দরকারি দুইয়র হতা। ইয়ান অইলদে কি? অ বাজান অল, অ মুরব্বি অল। ইমাম হোসাইন তীর খাইয়ে, বল্লম খাইয়ে, তলোয়ার খাইয়ে, নামাজ ছাইরগে না? অবা হঅ না। আঁরাত্তু ফরা ফরিবো না? টাইড্ড, টাইড্ড। ইবারে তেল তুলি দি ঠিক গরিবো। আজিয়া যে না, হালিয়া বছরত ইবারে চিকিৎসা গরিবো। বইয়ো। না, মাইক ঠিক আছে, আবার মাইক লই ঝামেলা নাই। মাইকওয়ালা, ভিডিওর, আঁরা এক লাইনের মানুষ তো। মাইক, ভিডিও, আঁরা কি? এক লাইন হঅ না। ইতারা ভিডিওওয়ালা তো আজি টুপি অইলে দিয়ে, ইতে। বিয়া শাদিত গেলে, এইল্লে বুড়ো টুড়ো আরামে ন তুলে। ইতা আধা মাইল দূরত্তুন হারে টানি লওয়া ফরে, লই ফেলা দে। আরামে, এইল্লে বুড়ো টুড়ো ন ল দে ভাই। অই বিলে হইদ্দে, আরামে ন ল। ইয়া তো উল্লে ফুল্লে কিছু বুড়ো অইলে লইয়ে। আর একজনে হদ্দে, হদ্দে হুজুর, আঁর বাফ মরি গেইয়ে, বিয়ার দিন আঁরে মিষ্টি খাবাইয়ে দে বুড়ো। হদ্দে আতিক্কে বাফরে চাইবেল্লাই ভিডিও খুললি। হদ্দে দে, দে বাফর আত আছে, বাফ নাই। ইবারেও ডিলিট গরি দি। বাফ খাই ফেলাই দে ভাই। বুড়া টুড়া গনা তো নাই এনে। নাই বিলে হইতে। নামাজ হঅ না। এই, যেদ্দুর জানো, যেইল্লা জানো। আঁর নবীয়ে হদ্দে, হায়াত যারগই দিন হাঁদিলে বাতি ন। হ, নবীয়ে, 50 বছর, 60 বছর অই গেইয়ে, আর কিছু দিন দে, এনে মুফতি মুহাদ্দিস অওয়া ফইত্তো ন। রসুলে হদ্দে আজান যেত্তে দিয়ে, خرج المكان في الطريق। আল্লারে ডরাই মসজিদত আঁডা শুরু গর। এক এগ্গা কদম বাড়াবি, জীবনর এক এক্কান গুনা মাফ অওয়া শুরু অই গেইয়ে। ঠিক না? হদ্দে এনে যেদ্দুর ফারো আল্লারে ডরাই, যেত্তে সইদা জবিনত লাগাই দিয়স, আল্লার জবিন ইয়ান আঁরার ফক্কে। সাক্ষী, সাক্ষী অই গিয়ে। নামাজ ফরা ফরিবো, ফরা ফরিবো। নামাজ ফরিদ্দে এই টাইমত খোয়ালত দুল বালু ন বাজান না? রসুলে হদ্দে, বাজার যাদ্দে উন ন ফেলাইস। বাজার দে গুন ন ফেলাইস। হদ্দে কিয়া? হদ্দে তুই যেদিন মরি যাইবে, সাড়র আদ্দের মাডি যেত্তে জাবাই দিবো, ও খোয়ালত দুল বালু বাইজ্জে দে উনিয়া খুরুজুন নূর, লাইট হিসাবে কবরত জ্বলিবো। নামাজ ফরা। আল্লাহ নামাজসান ফরিবার তৌফিক দঅ। আর এক্কান দরকারি জিনিস, ইয়ান অইলদে গালর দাড়ি। কি? আঁর নবী হদ্দে, যে ব্যক্তি গালর দাড়ি লই কবরত যাইবো, নামাজ, রোজা, হজ, যাকাত, দান খয়রাত ফরে দেখা যাইবো দে। মুসলমানর বড় স্মৃতি ইয়ান অইলদে কি? হদ্দে এইল্লা দাড়িওয়ালা মানুষ যদি আঁই কবরত ফাই, উয়ারে ইতে তাঁরে তোয়াই লওয়া ফইত্তো ন, আঁই নবী ইবারে তোয়াই লই ফেলাইয়ুম। দাড়িগুন রাইক্কো। লাহা ফরিবো না? এডে কিয়ত্তু হোয়া ফইত্তো ন, লাহা ফরিবো দে। কারণ যাত্তে দাড়িগুন রাইক্কো, আল্লাহর রহমতর ফেরেস্তা, এক এক্কান ফেরেস্তা তত্তরিগো, এক্কান দাড়ি তত্তরিগো ফেরেস্তা দিয়ে। প্রত্যেক ফেরেস্তা অলে জিকির গরে। হদ্দে কবরত যদি নেকি শর্ট ফরে, ও ফেরেস্তা জিকির গরি গরি সোয়াব এগুন দিয়েরে মিজানর ফাল্লা ইয়ান ভারী গরি দিবো। লাহা ফরিবো না? আর দাড়ি লাইবেন দে বাজান, এক মুষ্টি লাকিবেন। কদ্দুর? এক মুষ্টি লাইবেন। হমাই ন লাইক্কো। ওই নাফিতার দোয়ানত যাইয়েরে দাড়ি টিয়ে দি ন ফেলাইয়ো। নাফিতে কি দাড়ির ফজিলত বুঝিবো না? এক্কানা ঘুমাইলে তো এক্কেবারে হাম গই দিয়ে। তুই ইয়াল্লাই চোখখান খুলিয়েরে অদে অদে দাড়িগুন সেটিংঅত বাজাই দিবে। হতা ঠিক আছে না? আবার আঁর জোয়ান জোয়ান ভাই অলরে ভালা লাগের। ইতারা দাড়ি লাকে তো সুন্দর লার। দে দিন দে এক কাঁচা, ইন্দে আত বা, ইন্দে এক সাড়াক। লাইক্কে তো লাইক্কে, কদিন বাদে গুন রুদি দে জামটা মুই চালাই দি খাই ফেলি। হতর মুসিবত স্যার। খবরদার, যে ব্যক্তি দাড়ি লইয়েরে মস্কারি গরিগে, কবরর মধ্যে দাড়ির বদলা হদুয়া দাড়ি বানাই লাইক্কে আল্লাহ আশাদ্দুল আযাব, শাস্তি দিবেল্লাই মানুষরে যে দাড়ি লই মস্কারি গরে। বিচ্ছু চিনো না বিচ্ছু? এ বিছা ফকিবে এক মুষ্টি হালা কেঁশ। ইবাত্তে কদম দিয়ে দে 70, 80 খান, 50 খান আছে। এক্কান কদমের বিষ যদি পৃথিবীত লাগে, পৃথিবীর গাছ বান মরি যাইবো গই বিষে। এইল্লা বিষাক্ত বিচ্ছু দাড়ি ছাড়া মানুষ ইবারে বলে কবরত লাগাই দিবো দে, একবার বিষ গলাই দিবো দে, চেহারা ইয়ান আলকাত্তারাত্তুন হালা অই যাইবো গই। বাইনাস সামাই ওয়াল আরদ, আসমান জমিনর যেদ্দুর হালি জাগা আছে, শুধু উয়া ফালানত থাইবো, কিয়ামত পর্যন্ত শাস্তি ভোগ গরানত থাইবো। নাউজুবিল্লাহ। বাস। এন্ডে ওয়াজ আঁরগুন খিয়াল ন গরের, বাত উজু চাই লই দিবো। এডে খোদার দোয়াই দিলে উইনতো ন, খোদা গাছ বাতাইও কাতর। উইতারা ইতালর নাই তো। এডে কিয়াম অই গেল গই। কিয়াম অই গেল গই, যদি বিয়াস্ত দিবো বুলি হদে ফরে লইয়ুম, আগে বাত লইয়ুম। এন মুসিবতত বাজি দে। সই ধরি থাইক্কে দে হঁত্তা তো থাইয়ের। দি ফেলা ভাই, দি ফেলা। কমপক্ষে ওয়াজ বাত্তুন লই বাড়ি যাইবার তৌফিক দঅ। ওই তো গছ গছাই হর। এতন আমিন হোয়াই ন ফারের। এগুন আল্লাহ মজবুত। চাই ফাতিহার নিয়তে একবার আলহামদু, তিনবার কুলহু আল্লাহ, দরুদ শরীফ পড়ো। আউযুবিল্লাহ। মৃত, কি নাম কইলে রে? জিন্নতারা। আচ্ছা, দোয়া আরো যারা যারা চাইয়ে, আল্লাহ দোয়া কর। আঁর ভাই আব্দুল কাদের হডে গেল? ও মাসুমা বেগম। এই ফুয়াইবেন লো। এই, আঁর ভাই আব্দুল কাদের না? মা বাপ আছে না? মা আছে। আল্লাহ মার হায়াত দারাজ গরক। জোরে কও না। বাপ দুনিয়া ছাড়ি কবরত গিয়ে, আল্লাহ জান্নাত নসিব গরক। আঁরার মা বাপ যারা দুনিয়া ছাড়ি গিয়ে গই, আল্লাহ তারারেও জান্নাত দঅক। ওই, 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 ও মা, আর ওজন ন গইত্যে। ওজন ন, ওই। জুন্নুন মিসরি, কি নাম কইলো? ইবা বড় আল্লাহর অলি আছিল, জুন্নুন। ইবা একদিন বগদাদ শহরদি আঁডি যাদ্দে বলে, অরান অই গিয়ে, ক্লান্ত অই গিয়ে, এক্কিনেদি বইস্যে গাছতলে। ইয়ান যে কবরস্থান, ইবা ন জানে। ইবা হদ্দে অরান অই গিয়ে, এক্কানা মাথা লাগাই না। এইল্লা লাগানর উয়ারে উয়ারে ইয়াখরুজু ফি কুবুরিহিম। হদুয়া মুর্দার কবর ফাডি উডি গিয়ে, চোখ অলাদে দেখের দে এরি। মুর্দার হদুয়া কবর ফাডি উডি দুঁরাদুঁরি গরের। তো জুন্নুন মিসরি হদ্দে, ওই মরার, দুঁরর কেইল্লে? হেইল্লে দুঁরর কা? হদ্দে হুজুর দুঁরিদ্দে, গতকাইল উত্তরদি বাড়িত এক্কান মিলাদ অইয়ে, রসুলর মাহফিল অইয়ে। তই হদ্দে আলেম উগ্গা আইয়েরে দোয়া গইল্লো দে, হদ্দে আল্লাহ, যা মিলাদর সোয়াব অইয়ে, আশেপাশর কবরস্থান আছে দে, উনর রুহর মইধ্যে ফোঁছাই দঅ। ফেরেস্তা অলে দোয়াগুন আনি ফোঁছাইয়ে দে, খুশিয়ে ভাগ বাটোয়ারা গরিবাল্লাই দুঁরিদ্দে। শুধু আঁরা খুশি অইদ্দে ন, আশেপাশর কবরস্থানও খুশি অই গিয়ে গই আজিয়া রসুলর মাহফিলত। বাস, আল্লাহ আঁরারে কবুল গরক, আমিন। ওবা মা বইন অল, তোঁয়ারারে দুইয়র হইয়ুম বিলে হইলাম। আঁর মা বইন অলরে এক্কানা ফর্দানশীন অইবার তৌফিক দঅ। না, গেরামের মা বইন ভালা লাগে। গেরামের মা বইন অলে উগ্গা মরদ ফোয়া দেইলে যে গোঁডা টানে দে মাইয়াফোয়া আছে। আঁরা শহরত যেডে থাকি, এগুন মাইয়াফোয়াগুন দেইলে আঁরাত্তে গোঁডা টানন ফরে দে। এই যে এডে যেডে থাকি, এগুন দেইলে আঁরাত্তে কি টানা ফরে দে? গোঁডা টানা ফরে দে। এডে তো আইজো বউত নেককার মাইয়াফোয়া অল আছে, গোঁডা টানে দে। শহরর বুড়ি ইবা ঠাঁই ন ফাইদ্দে, বুড়ি ইবারে চিনি ন ফারিবো, ফ্যান ফিন্দি আঁডে দে। ভালা ফাওয়ারি চশমা দি চা ফরিবো দে, অরি হইবে, বউ হইবে। অই বিলে হইদ্দে, বুঝি ন ফারি দে ভাই। এন বরবাদ অইয়ে দে, চেহারাত কত ঢাইল্লে হইতে নি। এন ঢালাই চেহারাত মারিকে দে। আতিক্কা ঘাম টাম ধইল্লে হইতে দে না, 6 ইঞ্চি ঢাইল্লে। উনি এনে বুঝি ন ফারে। কেন বরবাদ অইয়ে ভাই। মাই আঁকছে দেখ, আঁরা নিজর চোগে দেইক্যি দে, আঁর দাদি নানিরে 1.5 গজ 2 গজ বেলাউজ ফিনতো, ঠিক না না? চুলি হইতো, চুলি। ইয়া ভাই, বিদেশি চ্যানেল হদুয়া চাই চাই আঁর মা বইন অল আজান ফইয্যন্ত ন মানে দে ফজিলত অলা বউ আছে তো। তাইলে নানি ইবা ক্লিয়ার গরি দিবি দেরি। এই বেই, এই মা বইনে গুনে দেই দে, গজত নাই, গিরাত নাই, স্ট্যান্ডার্ড গরিবেল্লাই বেলাউজ ইবা গিয়ে দে ইঞ্চিত। ডুঁয়া দুনু এব্বারে সাফ অইল অইয়ে যেন নয়া লেলের বিট বইয়ে। গোস্সা লার না কেন? ঘরত গলে তারিবে দে আশা আছে? না ছাল কাডি গলা ফরিবো? হইবো যাইরে জাহাঙ্গীরে জুলে বের গেছে দে নে? এই যখন। ও বা মা বইন অল, গোস্সা ন অইয়ো, এনে লাইনে লাইনে দুই অখর বুঝাই দি। আল্লাহ, আঁর কাম অইলদে কই যন, ডাক্তরর কাম ছিল দন। ওষুধ খাইলে বাঁচিলে, ন খাইলে উত্তর দইন অইলে। আঁর কাম কই যন কই, বাদ বাকি তোঁয়ারার দায়িত্ব। আল্লাহ বুঝিবার তৌফিক দঅ। আহা, মাইয়াফোয়া অলর কসুর গেই গই। যেন মাইয়াফোয়ার হঅরর উদ্দি যেন লিয়ার দিন বাজার খোদার গজব ফরিগে ফানি। ইয়াল্লা হঅর কুলাই ন ফারে দে এদ্দুর ফিন্দে ফানি। ওদিনে ফেফার এক্কানত দেকি দে, চট্টগ্রাম ইউনিভার্সিটির প্রফেসর নি, ম্যাডামরে, এই সে কন নি। বুঝতে লাগবে না? ইবা ন বুঝে। ইবা নাই, আঁর যেডার বুঝি ন ফাদি, লাই খুদাই কয়। ওদিন উগ্গা বুড়ারে ফুছার লইতে, ও যেডা বাথরুম চিনো না, কদে কে ভাত খা দিয়ে নি রে। হাই বুঝাই ন ফারে, দিয়ে লাতে বড় খুদাই রে। প্রফেসর নি কইতে, ইটা বুঝি ন ফারে দে তো। বুড়া মাইনষে দিয়ে লাতে আবার খুদাই রে ফুছার লো। মানে ম্যাডাম, যিবা ইউনিভার্সিটিত লেকচারার, শিক্ষা দিতে গেইয়ে দে, প্রফেসর নি ইবা ফেফারত দেখি দে, এন এক্কান শাড়ি ফিন্দি গেইয়ে দে, ছাত্র অল শরমে বাহারে গেইয়ে দে। যিবা শিক্ষা দিতে গেইয়ে, ইবার শরীলর অবস্থা চঅ। শরমে বাহারে গেইয়ে দে। হা হা। শিক্ষা হডে আর ফাইবে? আঁর মা বইন অল, এক সময় আঁই বোরকা মনে গইত্তাম দে ইবা হালা। এহন বোরকা ফিন্দে না কুত্তা ফিন্দে তুয়াইও ন ফাই দে। এই যে হন। ইবা বোরকা ফিন্দিল, মানুষর মূল জিনিস ইয়ান কি কইত্তারো না? ইয়ান অইলদে চেহারা। এই যে হন নি। মূল জিনিস কি? চেহারা। বোরকা ফিন্দো বড় ভালা অইয়ে, মুখত নেকাব ন দিবা না। এত চেহারা বাঁলা কদুর ফালান নান। চেহারা ইয়ান। ও ভাই, বোরকা উগ্গা ফিন্দে জুলদের বাজারদি। ইয়ান সোলাইমান্নার দোয়ান না? ইয়ে ভিডিও গরি গরি যাদ্দে। ইয়ান খালুয়ার দোয়ান না? উইতে চার দোয়ানত্তুন কদে ওডা বাইশের বউ না রে। ইতে এক ভিডিও, উইতার আরেক ভিডিও। এই সব। মাই, এগুন লই হডে যাইয়ো? ইবা যদি এইল্লা গরি ঘুরিয়েরে যাইতো, উইতা চার দোয়ানত্তুন এই খেয়াল গরি থাইকতো না? এই যে আঁই বুঝাইতাম না, বুঝাইতাম। হা হা। রসুলে কদ্দে, যে মাইয়াফোয়া নিজরে নিজে পর্দার ভিতর আনি ফেলাইবো, পাঁচ ওয়াক্ত নামাজ ফরিবো, স্বামীর খেজমত গরিবো, আফজালুল ইবাদাত তেলাওয়াতুল কোরআন, এক ফাতা দুই ফাতা কোরআন শরীফ ফরিগে। কদে মাইয়াফোয়া ইবা আঁর নবী, কদে মুবাশশিরিন, সুসংবাদ, মাইয়াফোয়া ইবা আঁর মাইয়া মা ফাতেমার লয় আল্লাহর জান্নাতত থাইবো। ফর্দানশীন মাইয়াফোয়ার দাম আছে? হঅ না বা। অবা মা বইন অল, ফর্দা গরিগো। আর যিবা ফর্দা ন গরে, إذا فاتك الحياء فافعل ما شئت। যার হায়া শরম যাগই ইবা যেন ইচ্ছা এন গরিত ফারে। যে মাইয়াফোয়ার হায়া শরম গেইয়ে গই, শরীলরে উইদ্দা গরি দিয়ে, আঁর নবীয়ে কইয়ে দে, আখেরি জমানার মইধ্যে আঁর মুসলমান নর নারী অল হঅর ফিন্দিয়ো উলঙ্গ থাইবো। ঠিক আগে গই তো। হঅর ফিন্দিয়ো। এই মাইয়াফোয়া অল দেইদ্দে ভাই, শরীলর বাহার মারিবেল্লাই, চেহারা উইদ্দে, আত উইদ্দে, হঅর সিম্পল অই গেইয়ে গই। লখ। কবরত যঅনর উয়ারে উয়ারে। অবা খেয়াল আছে না? ইতারাত্তে বিষর নান লাদে কিল্লাই কইত্তে নি, বাতায় গেইয়ে দে। কবর, ওই আঁই বুঝিত ফারি তো। ওয়াজ শেষ তো, মোনাজাত গরি। কবরত যঅনর উয়ারে উয়ারে মাইয়াফোয়া ইবা যিবা বেহায়া, যিবাত্তে হায়া শরম, ফর্দা ফেলাই দিয়ে। আঁরার দেশত ফরোটা বানাদে তাবা আছে না? এইসে হঅন না। তাবার মইধ্যে যদি উগ্গা বুড়া মানুষ বোয়াই দিবে, ফুল জোয়ান অই ন যাইবো? এইসে খেয়াল গরন নি? জোয়ান অইবো না? এইসে জোয়ান অইবো হঅর দিতে। হঅ না। এইল্লা তাবার মইধ্যে মাইয়াফোয়া অলরে ফেলাই। এডে তো কইজ্জা বাজিলে কিয়রে কিয় বেশাবেশি মাইল্লে সোরাইন্যা মানুষ অইলে আছে। এডে এইল্লে সোরাইন্যা হনো মানুষ নাই, উনার কাম অইলদে শুধু ফিডন। আহা, ওই তাবা ইয়ানত উগ্গা সেঁকা ফরোটা, উগ্গা ভাসা ফরোটা। এন্ডে ইবা সেঁকা উয়ো। কারণ এডে যা সেঁকা, তেল দিয়া ফরোটা উন চেহারাত দি ফেলাইয়ে। এবেলে শুধু বারন ফরোটা না। আরে মা, ও মা বইন অল, আঁই আস্তে আস্তে কই দি। এন্ডে কবরত গেলে বুঝিত ফারিবা, ক লম্বর ladies serial number তুয়াই ফান্দি সাবি দিয়ে। আঁই কন আছে কই গেই গই। বাদ বাকিগুন তোঁয়ারারে তুয়াই লইবার তৌফিক দান গরো। যাক, একে অফরর দোয়া গরিবা, আঁর ভাই আব্দুল কাদের বড় মহব্বতে তোয়াই তাইয়েরে আন্নি, আঁই হনো এত্তর হুজুর ন, এলম কালাম নাই, মুফতিও ন, মুহাদ্দিস ন, তো এক্কানা দোয়া গরিবা দে, আল্লাহ যেন মদিনার রসুলর এলম লইয়েরে নিজেও আমল গরি, অনরারে যেন হেদায়েতর রাস্তান ধরাইত ফারি মতো। আল্লাহ আঁরার যেন জান মাল্লুন হেফাজত গরে, আর বিশেষ গরি আজ এই প্রতিষ্ঠানুন গরিবার খেয়াল গর্গি, অনরা দোয়া গরিবা, গায়েবত্তুন মদত গরি, দুনিয়া বাঁচা হক্কান যেন প্রতিষ্ঠান গরিত ফারি মতো আল্লাহ তৌফিক দেন। দোয়া গরি দে। اللهم آمين. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. اللهم أنزل الرحمة والبركة والتجارة والعمل والدولة والعزة والإيمان والحفاظة يا رب العالمين. ও মাবুদ, আমাদের মতো গুনাহগার বান্দা, পাপী বান্দা, নিকৃষ্ট বান্দা, তোমার জগতে আর কেউ নাই। আল্লাহ, আমার রসুলের দিকে দেখে, মা ফাতেমার দিকে দেখে, পাক পঞ্জতনের দিকে দেখে, আহলে বাইত, আহলে রসুলের দিকে দেখে আল্লাহ, আমাদের জীবনের গুনাহ মাফ করো। এই দরুদ সালামের সওয়াব রহমতুন নবীর নুরানি রওজা মুবারকত পৌঁছাই দাও। আল্লাহ, যুগে যুগে যত নবী রসুল আলেম ওলামা পৃথিবীর মুমিন মুমিনাত প্রত্যেকের রুহ মুবারকের মধ্যে পৌঁছাই দিও। আল্লাহ, আমরা যারা হাত তুলেছি, চতুর্দিকে আমার মা বোনেরা হাত তুলেছে, রব্বুল আলামিন, একটা দরুদ শরীফ যদি কবুল হয়, এই দরুদ শরীফের উসিলায় আল্লাহ আমাদের জীবনের গুনাহ মাফ করে দিও। আল্লাহ, সাহেবে দাওয়াত, আল্লাহ, যে আশা নিয়ে, যে উদ্দেশ্য নিয়ে মাহফিলের আয়োজন করেছেন, আল্লাহ, মনের আশা, দিলের আশা পুরা করো। আল্লাহ, তাহার আব্বাজান দুনিয়ার থেকে চলে গেল, জান্নাত নসিব করো, তার মায়ের হায়াত দারাজ করো, পরিবার পরিজন নিয়ে সুখের জীবন, শান্তির জীবন, ইজ্জতের জীবন, ইমানি জীবন তাকে নসিব করো। ও মাবুদ, আমাদের মা বাপ যারা দুনিয়া ছেড়ে কবরে চলে গেল, তাদেরকে জান্নাতের দরজা নসিব করো। আল্লাহ, যে কাজ করলে তুমি আল্লাহ খুশি হবে, আমার পেয়ারা রসুল খুশি হবে, আল্লাহর ওলিরা খুশি হবে, মৃত্যুর আগ পর্যন্ত আমাদেরকে সবসময় সেই কাজ করার তৌফিক দান করো। ও মাবুদ, মানুষ যখন বানাইছো, ছোট ছোট একটা অন্তর বানাই দিছো, কার কি চাওয়ার আছে, কার কি পাওয়ার আছে, কার কি নেওয়ার আছে, তুমি মাওলা প্রত্যেকের অন্তরের খবর জানো। আল্লাহ, অনেক ভাই উপযুক্ত মেয়ে আছে, টাকার অভাবে বিবাহ দিতে পারতেছে না, অনেক ভাই কর্জের মধ্যে ভুগতেছে, অনেক ভাই পরিবার পরিজন নিয়ে টেনশনে আছে। আল্লাহ, অনেক ভাই মামলা মোকদ্দমা নিয়ে টেনশনে আছে, অনেক ভাইয়ের ছেলে মেয়ে বিদেশের জমিনে আছে। আল্লাহ, যার যেটা সমস্যা আছে, তুমি কুদরতের খোদা, রহমতের খজিনা দিয়ে আল্লাহ প্রত্যেক ভাইদেরকে সমাধান দান করো। রব্বুল আলামিন, আমাদের জানমালকে হেফাজত করো, আমাদের ছেলে মেয়েকে আল্লাহ আশেকে রসুল বানাইয়ে সুশিক্ষায় শিক্ষিত হওয়ার মতো তৌফিক দান করো। রব্বুল আলামিন, মক্কা মদিনা যারা দেখেছে তাদের জীবনের গুনাহ মাফ হয়ে গেছে। আল্লাহ, মদিনার পর্দা তুলে একটু রহমতের নবীকে আমাদেরকে দেখাইও। ও মাবুদ, এতক্ষণ যা কিছু বয়ান দিলাম, আল্লাহ, আমি একজন গুনাহগার, নালায়েক, কিছু নাই, এলম নাই, কালাম নাই, মুফতি নঅ, মুফাসসির নঅ, আল্লাহ, এত মহব্বত যে হাজার হাজার মানুষ আমাকে করতেছে, মাবুদ, মদিনার এলম আলম দিয়ে আল্লাহ, নিজেও আমল গরি ভাইদেরকে হেদায়েতের রাস্তা ধরাইতে পারি মতো তৌফিক দান করো আল্লাহ। ইয়া রাসূলুল্লাহ, মদিনার থেকে রুহানি এলম দান করো, কোরআন হাদিসের রুহানি জ্ঞান দান করো, যেগুলোর দ্বারা বাস্তব জীবনে নিজেও আমল করে ভাইদেরকেও মদিনার রাস্তা, হেদায়েতের রাস্তা ধরাইতে পারি মতো তৌফিক দান করো। রব্বুল আলামিন, আমার রসুলের চড়ক দিয়ে আমাদের জীবনকে আলোকিত করে দিও। আল্লাহ, ঘুম আসাতনে কোনো একদিন মদিনার পর্দা তুলে রসুলকে দেখাইও। اے سبز گنبد والے، منظور دعا کرنا، جب وقت نزاں دیدار عطا کرنا۔ আল্লাহ, আমাদের গুনাহ মাফ করো, সাহেবে দাওয়াতের গুনাহ মাফ করো, আশেপাশে প্রত্যেক মা বোনদের গুনাহ মাফ করো। আল্লাহ, যারা আমার রসুলের বাগানের জন্য যে টাকাগুলো দিল, 1 লক্ষ টাকার বরকত দান করিও। মউতের বিছানায় রহমতুন নবীর চেহারা মোবারক দেখে দেখে আমাদের প্রত্যেকের মুখে জারি করে দিও কালমায়ে লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ।